ఈ చీమలు ఈ పక్షి చర్మాన్ని ఊడదీసేలా ఉన్నాయేమో అనిపించొచ్చు, కానీ అలా ఏం జరగదు. మీరు చూసిన ఈ దృశ్యం వాస్తవానికి ఎప్పుడైతే పక్షులకు తమ రెక్కల్లో జువ్వలు, మైట్స్ లేదా ఇతర క్రిములు ఉన్నాయన్న అనుమానం వస్తుందో అవి చికిత్స కోసం చీమల గూళ్ల వద్దకు వెళ్తాయి. అక్కడికి వెళ్లిన తర్వాత అవి చీమలను ఉద్దీపన కలిగిస్తాయి. దానికి ప్రతిస్పందనగా చీమలు ఫార్మిక్ యాసిడ్ ను విడుదల చేస్తాయి. ఆ యాసిడ్ ను పక్షి శరీరంపై పిచకారిలాగా స్ప్రే చేస్తాయి. దాంతో పక్షి శరీరానికి మొత్తం ఫార్మిక్ యాసిడ్ అంటి రెక్కల్లో ఉన్న జువ్వలు, మైట్స్ అన్నీ చనిపోతాయి. మరిన్ని వీడియోల కోసం లైక్ చేసి సబ్స్క్రైబ్ చేయండి.